ఓం శ్రీ మాత్రే నమః. మనకి తమిళనాడులో ఉన్న మధుర మీనాక్షి అమ్మని, తమిళనాడు అండ్ కర్ణాటకలో ఉన్న మన ఆదియోగిని ఒకే చోట చూడాలనుకుంటే మన సత్యం జంక్షన్ నియర్ ఎంఆర్ఓ ఆఫీస్ దగ్గరలో ఉంటుంది. రండి వెళ్ళి చూసేద్దాం. టెంపుల్ లోపలికి ఎంటర్ అవగానే ఒక ప్లెజెంట్ ఫీలింగ్ అయితే వస్తుంది. ఈ ఆర్కిటెక్చర్ ఎవరో గానీ చాలా బాగా డిజైన్ చేశారు. సేమ్ మధుర మీనాక్షి అమ్మ టెంపుల్ కనిపించేలా. అమ్మవారిని చూడడానికి 2 కళ్ళు అయితే ఎవరికి సరిపోవు. అమ్మవారిని దర్శనం చేసుకున్న వారు ఎవరైనా దిష్టి పెట్టకుండా బయటకైతే రారు. ఎందుకనేది మీరే చూడండి. ఇక్కడ లలితాదేవి అమ్మవారి రూపంలో దర్శనం అయితే ఇస్తారు. అమ్మవారిని దర్శనం చేసుకోవాలంటే సెప్టెంబర్ 22 నుంచి అక్టోబర్ 4 వరకు మనకి అవైలబిలిటీ ఉంటారు. నవరాత్రుల్లో 3వ రోజు అమ్మవారు మనకి అన్నపూర్ణేశ్వరి రూపంలో దర్శనం అయితే ఇస్తారు.